আসসালামু আলাইকুম। হ্যাঁ? সালাম করছি বা। বুঝছি না। সালাম করছি। ওয়ালাইকুম সালাম। বুঝছি তো, আস্তে কও না। ও মিয়া সাব, জোহরর নমাজ কয়টার সময়? 1টা 15। হ্যাঁ? 1টা 15। ই কিতা, 4টা 15 জোহরর নমাজ পড়লে আসরর নমাজ কয়টার সময় পড়তা? 1টা 15। হ্যাঁ? 1টা 15। 1টা 15, আস্তে কও না, হুনিয়ার তো। আচ্ছা, দাদা, সালাম আলাইকুম। ওয়ালাইকুম সালাম। এখন কেউই তো ফখরুলের বাড়ির অ্যাড্রেস দিতে পারে না। দেখেন তো আশেপাশে কোনো লোকটোক আছে কিনা, ফখরুলের বাড়ি যাওয়ার জন্য চিনে দিতে পারে। আচ্ছা স্যার, ওইখানে একটা লোক দেখতেছি, ওরে কি জিজ্ঞাসা করা যায়? হ্যাঁ, হ্যাঁ, রাইট, চলেন ওর কাছে যাই। ওরে জিজ্ঞেস করেন তো, ও ফখরুলের বাসা চিনে কিনা। এই যে, হ্যালো, শুনছেন? এখানে ফখরুলের বাসাটা কোন দিকে? হ্যাঁ? এখানে ফখরুলের বাসাটা কোন দিকে? গরু ইগু আমার, খালি আমারটা আমি রাখি, আর ইনো তোমার তো না গরু নাই। আপনি কি বলেন, গরু না, আপনাদের বলতেছি যে এখানে ফখরুলের বাসা কোন দিকে? হ্যাঁ? কি কানে কম শুনে মনে হয়, একটু কাছে গিয়ে বলেন না। আপনাকে বলতেছি এখানে ফখরুলের বাসাটা কোন দিকে? ফখরুল। আমি তো কইয়ার ইগু আমার গরু, তোমার তানোর গরু নাই, না আমি আমারটা রাখি আর। ও মনে হয় কানে একটু কম শুনে, একটু কাছে গিয়ে বলেন না। এই মিয়া, কি বলে, শুনেন না আপনি? এখানে ফখরুলের বাসা কোন দিকে? আর পুলিশের লোক মিয়া। সালাম আলাইকুম স্যার। ওয়ালাইকুম আসসালাম। স্যার, যেলা বুঝছইন ইলা নায়, গরু ইগু চুরির নায়, ইগু আমার হউর বাড়ি থাকি দিছইন আমারে। এই মিয়া, কি বলেন, বুঝেন না কিছু? আমি বলতেছি কি, আপনি বলেন কি? এই, চলেন। আরে কইরাম আমার ইগু চুরির নায় স্যার। বাদ দেন তো, ও মনে হয় কানে শুনে না। চলেন, এরে দেবো না, অন্য একজনকে জিজ্ঞেস করি, চলেন তো। বলে কি, আরে বলে কি, একটু শুনে একটা। বুঝলাম না কিচ্ছু, চুরির গরু আমারে দিলাইলা দেখি হউর বাড়ি থাকি, হ্যাঁ? পুলিশে আমারে এক হুদা চুরির গরু আমারে দিছইন, হ্যাঁ? দেখলায় নি? আইজ গরু তুমি অনো বান্ধা থাকো, পুলিশে আমারে কুদাইন, অনো থাকো বান্ধা। আইজ বাড়িত গেলই। দিলাম যদি গরু এগু চুরির দিতা আছলা নি, হ্যাঁ? হ্যাঁ? পুলিশে আমারে কুদায়। হ্যাঁ? কানে হুনে না, ডাকতে ডাকতে কথা দি ডাকে। কই যিতা এই ছুটিলা গরু আতো লইয়া? আমার কথা অইলো, গরু এগু দিলাম বালা কথা। চুরির গরু দিতা আছলা নি? আইজ আমার ইজ্জত শেষ, পুলিশে আমারে কুদায়। তোমার হউর বাড়ি থাকি গরু দিন, ওগু নিবা। তুমরার গরু নায় বে, আমারে যে কুদিছইন, আমার হউর বাড়ি থাকি চুরির গরু দিতা আছলা নি, পুলিশে কুদায়। আমরা না। আইজ তাইর একদিন নাইলে আমার একদিন। বেটা খানে, তোমার হউর বাড়ি দেখি তো নগুনি। হ্যাঁ? হউর বাড়ি দেখি তো নগুনি। ও, আস্তে কথা নে, হুনিয়ার তো। ওগুর কথা আমিও কইয়ার। আমিও তো ওগুর কথা কইয়ার। হ্যাঁ? তুইও কইরে নি চুরির কথা? হরি থাকি, হরি থাকি, হরি থাকি। হরি থাকি, হরি থাকি, হরি থাকি। তোরে ফাড়াইলিম, ফাড়াইলিম কইলাম। হরি থাকি। আইজ আমার রাগ উঠি গেছে বে। আমার ইজ্জত শেষ, পুলিশে আমারে কুদায়। ই কি জাতর খাল বা? আগে নাইলে আছে তুই কিছু শুনতো, মানে, এই তারিখে কইবারে খাল অই গেছে। এ বালা ডাক্তার তুই না দেখাই না কেন? এটা জুতি। ও 7 দিনর ঔষধ দিলাম তোমারে, ওগুন খাওয়ার পরে আমারে জানাইও। ও ডাক্তার! আরে, ইনে বও কেনে, ভাই। ও সাইডে বও, ও সাইডে। হ্যাঁ? ও সাইডে আও বা। হ্যাঁ? ও সাইডে, ওই সাইডে। না, বা, পেটো বেদনা। ওরে বা, ও সাইডে আও বা, ও সাইডে আও। ও, ওনো নি? ও সাইডে আও। তো যাও, আপনে বুঝছইন, 7 দিন পরে আচ্ছা, দে, ওকে। দেখা করেন জানো আইয়া। আচ্ছা। ওনো বও, ওনো বও। 7 মাস পরে আইতা নি তাই, অত তো জলদি আইয়া কিতা করতায়? 7 দিন পরে, কিতা? হ্যাঁ? কিতা? 7 মাস পরে আইতা, কিতা রুগী বা, অত দিনে দিয়ে আওয়া লাগবো নি? আমার তো পেটো বেদনা দিলে আবার বাড়ি বিকালে বাড়াইমু। বও। আর তো না তো। কিতা রে বা, দেখি? ইটা কিতা লাগা বাবা? পেশাব দেখতাম না। পেশাব আমি তো করি তিন চাইরবার রাইত। ই বান্ধিলাও কিবা? তুমি তান কি আমি লেনা তোর দোকান দাকানে, তুমি তান বই রইছো বাড়িত ইয়া ডাক্তার অকল। কি ডাক্তার অকল তুমি তান হচ্ছে নি ভাইয়া? তোমার তো পেশাব তো ঠিক আছে দেখিয়া। পেশাব করিবা তিন চাইরবার কইয়ার তোমার রাইত। পেশাব না বা। হ্যাঁ? পেশাব ঠিক আছে কইয়ার। পেশাব ঠিক আছে নি? দেখি চাই। পেটো বেদনা করে কেনে তে? শ্বাস ফালাও। হ্যাঁ? শ্বাস ফালাও, শ্বাস। ও মা, পেটো বেদনা। দেখি ভাই, ভিডিও। পেটো বেদনা রে বো। ইনো বেদনা বেদনা আছে নি? হ্যাঁ? ইনো বেদনা বেদনা আছে নি? ইবা বিষ নাই। সকালে কিতা খাইছো? বিষ রে বো, বিষ, বিষ। সকালে খাইছো কিতা বা? ও আস্তে কও না নে, হুনিয়ার তো। সকালে আমি ঠান্ডা ভাত খাইলাই রে, আর কিছু খাই না। তোমার তো ডায়াবেটিসর লক্ষণ দেখিয়ার। ওরে বা, ডায়রিয়া আমার কান থাকি আইতো? আমার ডায়রিয়া হুরুকালে একবার অইছিল, ডায়রিয়া খালি। আর বাথরুমো আর ছুটিছিলাম, আর আইছিলাম খালি বাথরুম। ডায়রিয়া নায় বা, ডায়াবেটিস। আস্তে কও না, হুনিয়ার তো। ডায়াবেটিস কিলা অইবো বা, আমার আস্তা দিনই তো দৌড়াদৌড়ি থাকি বা গরু লইয়া। তুমি সকালে খাও কিতা? তেল জাতীয় জিনিস বেশি খাও। তেল তেলি করে। তেল জাতীয় জিনিস বেশি খাও বা, আর চা খাও মনে হয় বেশি করি। এর লাগি তো। বেদনা বা, কিতা বুঝিও না। আবার দেখি চাই নেবো। না, ঔষধ দিলা, ঔষধ দিলা। না, ঠিক আছে, যেটা কইছো ওটাও। যাইতাম নি? ঔষধ লেখিয়া দিয়ার 5 দিনর। হ্যাঁ? 5 দিনর ঔষধ দেখবেন ঠিক মতো খাইবা। 5 মাসর ঔষধ দিতা কেনে, 5 দিনর দেও না কেনে? অত লম্বা ঔষধ দিয়া খাইতা না। তোমার তো আইলেও ধরাই দাও দুনিয়ার ঔষধ ছাড়া। 5 দিনর দিলা। তুমি সকালে খাওয়ার আগে খালি পেটে। সকালে খাইতাম না নি ভাত? সকালে খালি পেটে ঔষধটা খাইবা। আমার কথা বুঝো। হ্যাঁ? সকালে খালি পেটে ঔষধটা খাইবা। হ্যাঁ। এক বড়ি। খাইতাম। জি অয়। আর ভাত খাওয়ার বাদে ওগুন। বুঝছো নি? একটা 5 মাস পরে আইতাম নি? 5 দিন পরে, 5 দিন পরে। আর ও টেস্টটা করিয়া 5 দিন পরে আইতাম, আচ্ছা। আর ও একটা টেস্ট দিছি, বুঝছো নি? এগু খালি পেটে। একটা টেস্ট দিছি খালি পেটে, ওটা করিয়া আইবা। ভাত খাইয়া আইমু, আচ্ছা, আইমু। বাবা, যাও। টেকা দেও, টেকা। টেকা, টেকা তো বন্ধ। ও টেকার মাত আমি মাতিয়ার। আমার কথা অইলো টেকা এগু দিলায়, দুইটা চুরির দিলায়, কিতার লাগি বুঝছো নি? চুরির টেকা আমারে দেওয়ার দরকার আছে নি, হ্যাঁ? আমারে পুলিশে খুদায়। আমারে পুলিশে খুদায়, চুরির টেকা আমারে কেনে দিলা? আমার কিতা আমি ইতা হরবার থাকি খাওয়া? যাও, যাও, টেকা লও, যাও, যাও, মিয়া, যাও, বারো। কিতা আবার? টেকার মাত মাতে আবার নিকাল লাগে। ইয়া আল্লাহ। কালুয়ার খানা পড়ছইন দে, কালুয়ার খানা উল্টা পড়ছইন দে। ও ভাই, ও তো আমার উপরে দিয়ে গেল। গাছ নিবে। ও ভাই, দেখা না ভাই, যাও ভাই, ও ভাই। ও ভাই, যাও, ভাই, যাও। যা, যা, যাও ভাই, যাও। ইয়াল্লা রে ভাই। উঠ রে বাবা, ই কিতা লাগাইলে? খানা বানা, ও, রাস্তা ভাই, আটা যাইছ না। যা, যা। জুতা আনো বা। ও, খানা কই পারে নি ভাই রে? এই নে, আল্লাহ, খা দে। খানা বানাই শুরু করি। গিড়াইরা রে বা, আল্লাহ গিড়াইরা, লুয়ানি লুয়াইরা। আমার জুতা আনো বা। কিতা বা? আল্লাহ রিও করাইবা রে বা, বুঝছো নি? কে বালাইছে বাত মারি, মারি? যাইতাম না রে, মসজিদে, বুঝছো নি? বলো, কে বুঝছো নি, কইরা বুঝছো নি, ওনো খান্নার খান্না। আল্লাহ যদি তারে খান্না দিত, তে বুঝলো না, চকুর মম। ভাই, না, কেউ নাই নি, বাবু, বিছাড়া মসজিদে যাইতো। আমি মসজিদে যাও, আসর নামাজ যাইতাম বা। ওই, ও রাস্তা দেখাই ধরবা। ও ভাই, ও ভাই, ও ভাই, হুনো। আমার ডাকছইন নি? হয়। কইন কিতা? না, কইলাম, মনে হয় খানায় আর ও খালুয়ায় মনে হয় ধাক্কা লাগছে। তুমি তারে পথ দেখাইয়া তার জুতাখান ফালাইলা ইটা মারিয়া, ইটা করা ঠিক নায়। এ বেটা কানে হুনে না, তারেও তুমি ইনসাল্ট করলায়। ওই যে তোমার চউখ আছে, কান আছে, মুখ আছে, আমারও, তুমি সুন্দর, এইলা আছইন নানি আরো ফুলাফান, তোমার লগর যেরা আছে, সব তো আল্লার দেওয়া নানি, সুন্দর নানি। তুমি যদি কানা অইতা বা তোমারও যদি একজন কানা থাকতো বা খালুয়া থাকতো, তখন তুমি কিতা করলায় নে? মাইনষর নাম বিটলাইয়া রাখা ঠিক নায়, বুঝছো নি? সব সময় মাইনষর বালা করতায়, বালা চাইতায়। মনো করো, একজন যদি আইজ বিপদো পড়ে, তারে বিপদো গিয়া সাহায্য করতায়। আতুর লেংড়া যেতা, ইতা সব তো অইলো কার দান, কও চাই? ঈশ্বরর দান, আল্লার দান, ঠিক আছে না নি? তে তুমি তারে তো ইনো বেংরানি ঠিক নায়, একজন ইনসাল্ট করা ঠিক নায়। তুমি যখন বালা কাজ করবায়, তখন তোমার লগর যে স্টুডেন্ট যেরা আছে বা তোমার বন্ধু বান্ধব যেরা আছে, এরাও দেখবায় গিয়া ও আরোজনর বালা কাজ করের। একজন আরজনর বালা কাজ করলে কিতা অইবো? সব সুন্দর অইয়া চলে, সমাজ সুন্দর অইবো, সমাজ সুন্দর অইলে কিতা অইবো? দেশ সুন্দর অইবো। ঠিক আছে দাদা, আমার ভুল অইছে, তারার ইতা করা ঠিক অইছে না, আমার ভুল। আর ইতা করতা না ভবিষ্যতে, আর চলমু মানষর লগে ঠিক অইয়া, বুঝছো নি? সবসময় মানষর প্রতি সহানুভূতি দেখাইও, বুঝছো নি? জি। যাও, বালা থাকিও, হ্যাঁ?